시아모. 네. 맞아. 그리고 오늘 버스킹 때 오늘도 뒤에도 많은 분들이 계셨고 그리고 위층에도 우리 팬분들이 계셔가지고 되게 좋았어요. 많이 오셨더라고요 정말. 그쵸? 맞아요. 이마? 마음 다 눈 마주치고 이렇게 하고 싶었는데 어디까지 내가 눈을 마주쳤는지 기억을 못해가지고. 이은정님 감사합니다. 저도요. 오늘 왔는데 민지 언니 너무 예뻐요라고 남겨주셨어요. 그래서 민정님 감사합니다. 이벤트 같이 준비를 해서 되게 깜짝 놀랐어요. 맞아요. 너무 맞아요. 좋았어요. 빨간색 평형 빨간색 좋아요. 귀엽다. 한동은 센스 있다 이렇게 하트 이렇게 딱 해주셨네. 그치? 맞아요. 빨간색도. 너 김한동 아니었어? 아니야. 너무 멋있고 다는 우리 언니에게 맞아. 투표 많이 해주세요 여러분. 투표 많이 해주세요. 얄리. 화이팅! 화이팅! 네, 투표하는 방법은 샵 0909 문자 번호. 문자 번호 여 여구 여구 끝! 여 숫자 9입니다. 여 숫자 9 숫자 쓰시면 안 돼요. 여자 9번입니다. 9. 여자 9번. 네, 아니에요, 아니래요. 아코님께서 우희 언니가 잠깐만요. 샵 0909가 아니고 샵 9099. 네. 야구. 네, 오. 좋아요. 근데 어떤 분께서 뒤에 틀이 언제 지울 거냐? 왜냐면 저희는 아직 1년이 가지 맞아. 않았어요. 저희는 항상